హాయ్ ఫ్రెండ్స్, జోష్నా కిచెన్కి స్వాగతం. నేను ఇప్పుడు చిన్నపిల్లలకి జలుబు పోవడానికి కషాయం రెడీ చేస్తున్నాను. ఇది వచ్చి తులసి చెట్టు అండి. తులసి ఆకులు కోసుకొని అందులో ఇది వచ్చి కప్రెల్లాకు అంటారు మా సైడు. కప్రెల్లాకు అది వచ్చి 4 ఆకులు కోసి అందులో వేసి బాగా కడిగి దాన్ని ఒక గిన్నెలో వేసుకొని ఉడికించుకోవాలండి. ఈ కషాయం మనకు చాలా ఆరోగ్యానికి మంచిది. పెద్దవాళ్ళు కూడా యూజ్ చేయొచ్చు. ఇదేం సైడ్ ఎఫెక్ట్స్ ఏం లేదండి, న్యాచురల్ అండి. ఇలా కడిగేసి ఒక గిన్నెలో వేసుకొని బాగా కాచుకోవాలి. ఆకులు బాగా వేడెక్కి కొంచెం నల్లగా అయ్యే వరకు ఉడికించుకోవాలండి. ఆ రసం అందులోకి వెళ్ళాలి, అప్పుడే బాగుంటుంది. ఇందులో కావాలంటే మిరియాలు కూడా వేసుకోవచ్చు, 4.